세레나데, 군호의 노래입니다. 불어로는 세레나데 하지 않고 세레나드 드 발음해요. Quand tu chantes berceuse, quand tu chantes berceuse, le soir entre mes bras. Le soir entre mes bras, entends-tu ma passée? Entends-tu ma passée? Qui te répond tout bas? Qui te répond tout bas? 여기서 조심해야 될 부분은 베르세유 안 되게 베르세유. 호흡을 내면서 베르세유 베르세유 하면 자연스럽게 돼요. 빵세유 빵세유 안 되게. 그래서 여기 원형 동사 적어놨는데요. 샹뜨에 대한 거는 샹떼. 그다음에 샹뜨에 대한 거는 샹떼. 그다음에 엉트르 엉트르에 대한 거는 엉트르 들어오다. 엉덩 뒤에서 엉덩드르. 엉덩드르는 듣다고 아덩드르라는 동사에서 아덩드르는 기다리다라는 동사예요. 여기는 엉덩. 그 다음에 레뽕에 대한 레뽕드르 대답하다라는 원형 동사 기억해두면 되겠죠? 그 다음에 똥, 두, 샹, 무, 라펠, 똥, 두, 샹, 무, 라펠, 리 plus beau de mes jours, les plus beaux de mes jours, à chanter, ma belle, à chanter, ma belle, chanter toujours, 여기서도 rappeler가 rappeler. 좀 다르게 생겼죠? L이 하나 빠졌어요. 이런 형태들이 가끔 나와요. 불어에서 라플레 돌아오게 하다. 다음에 샹테 노래하다. 라는 원형 동사. 자, 그다음에 군호의 노래들은 가사가 좀 많아요. 그게 큰 특징인데 그 부분은 나중에 군호에 대해서 한번 정리할 때 음악적인 건 얘기해 줄게요. Quand tu ris sur ta bouche, quand tu ris sur ta bouche, l'amour s'épanouit, s'épanouit, l'amour s'épanouit. Et soudain, le farouche soupçon, et soudain, le farouche soupçon. S'évanouit, s'évanouit. 그래서 여기서 s'épanouit, s'évanouit. 좀 어려운 발음 나왔네요. 위 이런 발음이에요. 그래서 뛰리는 리를 웃다, s'épanouir 꽃이 피다, s'épanouir 이 동사는 많이 나오겠죠. 꽃이 피다. 그다음에 évanouir, s'évanouir 사라지다 그런 원형 동사를 갖고 있네요. 다음에 a le rire fidèle, a le rire fidèle prouve un cœur sans détour, prouve un cœur sans détour. A riez, riez, ma belle, riez toujours. 여기서 le rire는 얘는 명사예요. 제가 n이라고 살짝 표시해놨는데 rire 얘는 명사, 웃음. rire는 rire 웃다라는 동사예요. prove는 여기 prove는 prove 증명하다라는 원형 동사를 갖고 있어요. 여기서 발음은 fidèle, elle, ma belle, fidèle, ma belle 열린 발음, rire 이 닫힌 발음. 이 발음 특별히
주의하면 좋겠고, 그 다음에 맨 마지막에 리에 두주르 두주르. 제가 읽을 때 계속 호흡을 실어서 읽는 거 강조하는데, 이거는 노래할 때 절대적으로 필요하고 도움이 많이 되기 때문에 읽을 때부터 호흡에 실어서 읽는 연습을 하면 좋기 때문에 제가 자꾸 강조해요. 그 다음에 껑, 뒤, 더르, 깔메, 뷰르. 껑, 뒤, 더르, 깔메, 뷰르. 넌, 러브르, 수, 메, 지유. Dans l'ombre sous mes yeux, ton haleine murmure, ton haleine murmure des mots harmonieux, des mots harmonieux. 여기서는 quand tu dors, dors에서 dormir, 잠들다라는 원형동사 그거 기억하면 좋겠고, sous mes yeux, 눈 엄청 나오죠. 내 눈들, 눈 아래. 또 날래는 미르미르. 미르미르는 속삭이다라는 단어인데, 시에서 사랑스럽게 많이 표현하는 단어예요. 수수이르, 미르미르 이런 단어, 동사예요. 그래서 이것도 알아두면 좋겠죠? 또 날래는, 또 날래는, 앤 지금 넘어갔죠? 또 날래는, 뮤르뮤르. 데모, 다친 발음, 자르모니유, 역시, 메지유, 아르모니유, 다친 발음, 각은 서로 맞는 거, 눈에 보이시죠, 이제? 그 다음에, 똥, 보, 꺼르, 스, 르, 웰르, 똥, 보, 꺼르, 스, 르, 웰르, 성, 월리, 성, 자, 뚜르, 성, 월리, 성, 자, 뚜르. 아, 도르메, 도르메, 마벨르, 아, 도르메, 도르메, 마벨르, 도르메, 뚜주르. 도르메 두주르. 여기서도 르벨르, 마벨르, 그렇죠? 그래서 원형 동사는 스르벨르는 그냥 레벨레 동사는 밝히지만 스레벨레 동사는 드러나다, 스스로 밝히다, 드러나다라는 뜻이에요. 그 다음에 도르메는 도르미르 원형 동사 같고, 도르메, 도르메, 도르메 두주르. 이 시로 된 노래 중에 또 리스트가 작곡한 게 있어요. 두 노래를 비교해서 공부하는 것도 재미있겠죠?